안녕하십니까. 마린TV 마린 인사드립니다. 오늘은 밖에 많이 비가 내리기 때문에 주제를 빗소리로 하였습니다. 밖에 비 내리는 소리가 한 해를 마치 마무리하려는 듯 세상의 온갖 탁기를 말없이 씻어주는 소리로 들려옵니다. 전사들이 생활하고 있는 한국, 브라질, 칠레, 아르헨티나도 내려주시는 비가 주위를 맑게 씻어주리라고 믿어봅니다. 수행이란 무엇일까요? 잘하면 보여, 못하면 도라는 말이 있습니다. 우리는 배를 타고 목적지에 도달하기 위해 태평양이라는 거대한 바다 한가운데에 들어와 있습니다. 후퇴할 수도 없습니다. 이미 전우들과 누를 저어가고 있는 중입니다. 성공도 실패도 장담할 수 없는 상황인 것입니다. 오직 생사를 가늠하는 막중한 책임하에 마음 하나를 가지고 노를 저어가고 있습니다. 짐이 무겁다면 배가 좌초될 수도 있습니다. 짐승이 먹이를 누리듯이 주위에 위험이 도사리고 있습니다. 주위를 정리하고 또 자신을 점검하시기 바랍니다. 점검하기 시작해야 합니다. 덕을 갖추고 여기서 바르는 사덕을 말합니다. 인의 예지, 생활 속에 녹아들어가 하나로 돌아가야 하는 것을 우리는 압니다. 가벼워져야 더 멀리 높이 날아갈 수 있기 때문입니다. 욕심으로 무뎌져가는 감각을 애써 애면하지는 않는지 경책하며 수행에 정진합시다. 목표는 알았으나 여기서 말하는 목표, 본성을 만나고 선계에 가는 것을 말합니다. 선이 되는 것을 말함인데 비우지를 못하고 조금 가다 지치고 주저앉지나 않는지 생각을 해봐야 합니다. 인사는 만사다 라는 말씀이 있으셨지요. 모든 것이 걸리지 않아야 하며 주위와의 관계가 담백해져야 합니다. 흐르는 물처럼 막힘이 없이 이러면 이렇게 저러면 저렇게 자신의 범위를 벗어나지 않으며 하부에서 중심이 잡혀 목표인 의의를 정확하게 인지하여 나가야 합니다. 우리는 자신의 테두리에 갇혀 이러지도 저러지도 못하는 어리석음을 보게 됩니다. 자초하는 우를 스스로 범하지 않는지 세세히 살펴나가야 합니다. 그러면서 한없이 인을 길러 자신의 그릇을 키워 나갈 때 비로소 타인을 배려하는 마음이 우러나오게 될 것입니다. 모든 것은 다 마음에서 나오고 사라지기 때문입니다. 자신의 족부족을 알아 중용의 이치를 찾아 나아가는 삶, 그런 삶을 살아가야 합니다. 직업을 마치고 돌아갈 때를 생각해 봅니다. 금의 환영하는 모습으로 가야 할 것인지 초췌해진 모습으로 가야 할 것인지를요. 기다리시는 분의 마음을 알아야 합니다. 몰라서 못 가는 것이 아니기 때문에 누구를 탓할 수가 없습니다. 누구를 탓한다는 것은 아직 길이 멀다는 것을 말하여 줍니다. 자신의 위치를 정확하게 알고 분수를 알아가는 것이 철이 들어가고 있다는 것입니다. 주의해야 할 것은 기운을 꺾는 것은 금기입니다. 우월하다 하여 힘이 세다 하여 기운으로 눌러서는 안 되는 것입니다. 기굴절은 참 위험하기도 합니다. 조직의 기의 흐름을 막기 때문입니다. 서로 간에도 상처를 주기도 합니다. 그래서 흐르게 자연스럽게 덜도 말고 앞에서 반발 자국만 끌어주는 그런 지혜 끌어주라는 것이죠. 어떠한 경우라도 원 밖으로 나가지 못하도록 해야 합니다.
함께하는 사람이 기운이 살아나야 합니다. 기죽게 하여서는 안 되는 것이죠. 기운이 살아나야 그 집안이 잘 되는 것입니다. 도반, 전우, 아름다운 이름 앞에 우리는 서로를 사랑하고 정말 겸손해져야 합니다. 겸손이라는 그릇을 만들어 주의를, 이웃을 세상에 이롭게 하는 진정 아름다운 모습으로 그릇이 되어 담을 수 있어야 하겠습니다. 감사드립니다.